จากพิษณุโลก มาเบิ่งด้านหลังพี่น้อง โทรศัพท์มีปัญหา ด้านหลังของเหรียญเนาะ อีกด้านหนึ่ง ด้านหลังของเหรียญจะเป็นลักษณะนี้ ที่นี่มีแต่สาระเนาะพี่น้อง สาระแบ่งปันครับผม ด้านหน้าเนาะพี่น้อง เหรียญหลวงพ่อแดงเด้อ เนาะพี่น้อง อีกเหรียญหนึ่ง อันนี้ก็พ่อแดงคือกัน แต่ว่าจังหวัดพิษณุโลก แต่เหรียญแรกบ่บอกว่าเป็นจังหวัดใดเนาะ แต่เหรียญนี้จังหวัดพิษณุโลกครับผม มาจากที่เดียวกันหรือบ่ บ่ฮู้ครับผม แต่ฮู้แต่ว่าเป็นหลวงพ่อแดงคือกันเนาะ ผู้ใดฮู้ก็คอมเมนต์มาครับผม ขอบคุณผู้ติดตามทุกท่านเนาะ ขอบคุณที่ให้กำลังใจครับผม เอาสาระดีๆ มาแบ่งมาปันครับผม ที่ช่องนี้มีแต่สาระเนาะพี่น้อง ฝากติดตามช่องหน่อยเด้อครับผม จะนำสาระดีๆ มาแบ่งมาปันคือเก่าครับผม